সবরে আমন্ত্রণ জানাইরাম আমরার অখনকুর ভিডিও দেখার লাগি। আমরা আছি জাফলংর প্রাকৃতিক সৌন্দর্য আপনারার গেছে তুলিয়া ধরাম। এই সাইড অইলো ইন্ডিয়া। আর জাফলং জিরো পয়েন্টো আওয়ার লাগি যে রাস্তা দিয়া লামা লাগে টিল্লার উপরে থাকি, অউ লগে অউ রাস্তা। অউ দেউক্কা কিলা লামিয়া আইরা মানুষ, দেখরা নি? অউ দেউক্কা উপরে থাকি লামিয়া আইরা, ওবায় থাকি লামি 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 ওবায় দিয়া আইয়া মানুষ ওবায় দিয়া যাইন। দৃশ্য এবং জাফলং জিরো পয়েন্টর দৃশ্য উপভোগ করউক্কা। নাহিদ আহমেদ হাসান ভাই, আপনি ভাই, পানি নাই নি? পানি অবশ্য আছে, আগর ভিডিওত আমরা পানি দেখাইছি। ওদিকে পানি আছে, জিরো পয়েন্ট, অউ দেউক্কা। ওদিকে জিরো পয়েন্ট, ওদিকে আমরা পানি দেখাইছি। আমরা ওদিক থাকি আইছি, আপনারা যদি না দেখইন তে আবার হামাইবা, হামাইয়া ভিডিওটা দেখবা। আমরা বেশ কয়েকটা ভিডিও দিছি, আইও, পানির ভিডিও দিছি, আশা করি আপনারা পানির ভিডিও দেখতা পারবা। এবং অখনকু আমরা দিরাম যে রাস্তা দিকে লামা লাগে আইয়া জাফলং, অউ রাস্তা। আমরা এর আগে শুরু করছিলাম পার্কিং থাকি শুরু করিয়া বিশ্ব দরবারো পৌঁছাইয়া দেওয়ার লাগি সিলেটর সৌন্দর্যরে আপনারা অব্যাহত রাখউক্কা, হ্যাঁ? না ভাই, নাস। এখানো বেশ কিছু দোকান আছে এবং ওখান থাকি নৌকায় অউ পাশে মায়াবী ঝর্ণা একটা অউ সাইডে, মায়াবী ঝর্ণাত যাইরা, আর অউ দেউক্কা India zero point, ওখান থাকি আমরা আইলাম। আপনারারে এর আগর ভিডিও দিছি, এর আগর ভিডিও দেখবা, মায়াবী ঝর্ণা দেখবা। রইস আলী লেখছইন, হাই সাগর ভাই, কেমন? ভালা আছি, আপনারা লগে থাকউক্কা এবং উপভোগ করউক্কা আমরার ভিডিওগুলা। ভিডিওগুলা দেখউক্কা কিলা লাগের আপনারার গেছে। হয়, হয়। ভাই, মানুষ কেমন? মানুষ আছে মোটামুটি, তবে বাইরের মানুষ কম আর কি, আর বেশিরভাগ লোকাল মানুষ। হ্যাঁ। লোকাল মানুষ বেশি এবং বাইরের মানুষ কম। আলমাই এই যাবে নি, পড়িয়া না আর বিনাশ করবে। মার। ভাই, আপনার ভিডিও আমি দেখব না, দেখব না। আপনাকে বললাম আমাদের বালাগঞ্জ যাওয়ার জন্য, আপনি গেলেন না কেন? বালাগঞ্জ অবশ্যই যাইমু, তবে সুযোগ সুবিধা লাগবো, সুযোগ সুবিধা ছাড়া তো যাওয়া যাইতো নায়। সুযোগ, যাই হোক, ঋতু ভাই, অবশ্যই বালাগঞ্জ দেখাইমু। তবে আর একটা বিষয় আপনারে অবগত করি, আপনারার বালাগঞ্জর একটা পেজ খুব বেশি বেশি আমরার ম্যাগাজিন টিভির ভিডিওগুলা কপিরাইট, আপনারা যদি দেখিয়া থাকইন তাইলে কইবা যাতে কপিরাইট না করার লাগি। কপিরাইট করলে আমরা স্ক্রিনশট মারিয়া রাখছি আমরা, হয়তো ঈদর ঝামেলার লাগি আইনানুগ ব্যবস্থা নিতাম পারছি না, এখন আমরা নিমু। আমরা ঢুকমু, ঢুকিয়া দেখমু, যদি আমরার ভিডিওগুলা থাকে তা আমরা আইলে আমরা কপিরাইট আইনে মামলা করমু। নৌকায় অন থাকি প্রচুর নৌকা আছে। তরিকুল ভাই, ভালা আছইন নি? ভাই, কচুয়া আছে নি? কচুয়া গরু আমি পাইছি না, কচুয়া কিচ্ছু পাইলাম না আইজ পর্যন্ত। কচুয়া গরুর মাংস তুকাইলাম, পাইলাম না। কিতা করবা এখন, কচুয়া তুকাইয়া তো বিপদো পড়ি গেছি। তরিকুল ভাই, জাসিম তালুকদার, কেমন আছেন ভাই? আমি ইনশাল্লাহ ভালা আছি, আপনারা ভালা আছইন নি? আপনারা দেশ বিদেশে যারা আছইন, সবর প্রতি রইল ভালোবাসা এবং ঈদ মোবারক। আমরা ঈদর আনন্দরে উপভোগ করার লাগি, প্রবাসী ভাই বন্ধু অকলর লগে শেয়ার করার লাগি আমরা পর্যটন স্পটগুলা দেখাইরাম। আশা করি আপনারা যারা আছইন অবশ্যই আনন্দিত এবং আমরার সিলেটের ম্যাগাজিন টিভির লগে থাকবা সবসময় এবং আপনার মন মলা ইনশাল্লাহ এনজয় করবা। প্রচুর মানুষ। ও তো নৌকা যায়, নৌকায় বাদে মায়াবী ঝর্ণা আছে, ও ঝর্ণাত যায়, মায়াবী ঝর্ণা। এবং এখানো বেশ কিছু দোকান আছে, এই দোকানর মাঝে কেফ, ইন্ডিয়ান বিভিন্ন সাবান বা তেল, এগুলা বহুত দামি পাওয়া যায় এখানর মাঝে। সেন্ট পাওয়া যায়, জুতা পাওয়া যায়, বউততা পাওয়া যায়। আবার ওই বুনিবা। আইও। হ্যাঁ? অসুবিধা না, আমি গালি দিই। অসুবিধা। যাই হোক, আইয়া গেলাম। হুগর হুতা কি করে? কত গরম, গরম। মানুষর অবস্থাটা দেখউক্কা আপনারা। কিতা? হয়। 1000 টেকা বলে যত। তাও দোকান ইন্ডিয়ান মাল সামানা, ইতা দোকান আনতে পাওয়া যায়। এরা নি? মার্কেট, বিভিন্ন ধরনের জিনিসপত্র আছে মার্কেটো। তারপরে ওই যে নৌকাগুলা, ও নৌকাগুলা কিন্তু লইয়া যায় ঘুরার লাগি। ওই যে একটা পার্টি 1000 টেকা লইয়া গেল। ও দেখউক্কা। লগে আছইন তো আনন্দ পাইরা, শেয়ার করবা, সবরে দেখাইবা। আর আমরা এইবার যাইবার সামনে। আমরা উঠি যাই গিয়া ভাই। এবার না, না। এবার রাস্তা নাই। এবার রাস্তা পাইতাম। আমার দোকান প্রচুর দোকান এখানে মাঝে সব ধরনের মাল পাওয়া যায়, ইন্ডিয়ান সাবান, Saint, body spray, এরপর বিভিন্ন মেডিসিন, কাপড়ের দোকানও আছে, সবতা আছে, ইন্ডিয়ান সব কিছু পাওয়া যায়। আমরা আপনারে সব কিছু দেখাইলাম। আর ওই যে দেখা ইন্ডিয়ার ঘর দুয়ার। আইও, আইও, আইও। ছাতি চলে আমার। কমেন্ট করা তরিকুল ভাই, সাগর ভাই, আর দেখি। দেখউক্কা আপনারা জাফলং। দেখরা নি? আমরা উপরে উঠমু গিয়া এখন সিঁড়ি বাদি। দেলোয়ার, আসাম। Thank you, Assam থাকি দেখার লাগি দেলোয়ার ভাই। ওখানে নষ্ট হয়ে উঠতে গিয়া। বহুত উপরে উঠা লাগবো সিঁড়ি আটি আটি। তুমি তুর্কির বর্ডারে আছো। ওখানে উঠে যেতে পারো, তুর্কি গেলা। তুর্কির বর্ডার উঠি গেলা নি? ওলা যাইতে নি তুর্কি জোয়াত। ও, ওখান চালাই গেলে বুঝা যায় ভাই। আর যাইতা কি না যাইতা না। জানি। তুর্কির বর্ডার মারাই যায়। ও, ওখানো অনুভব করিলাম। আমি যাইতাম না রে বাবা, আমি আগেও কই দিছি। হ্যাঁ, অনো পানি, ওই তো পানি আছে। না খাইলা? না, না। কত করি? 10 টাকা। গ্লাস নি? হয়। গ্লাস না বা, পানি। হ্যাঁ? 5 টাকা তো 10 টাকা। কোনো 5 টাকা। দিমু ভাই, দিমু। ঠান্ডা পানি আছে নি? ঠান্ডা পানি আছে, ফ্রিজো। ফ্রিজো ঠান্ডা পানি আছে নি? বেসাই ঠান্ডা আছে নি? তা আইস তো। এগু কত? 20। খাইলা, খাইলা। এই মামার দোকান থেকে বুঝাবে আমি বলে। হ্যালো। দা, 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 দা। ওখান থেকে 30, 30। নিচ থাকি উপরে উঠিয়া খুব হেরান অইছি আমরা। মানে একটু পানি খাই। বেশি। একটা 10 কেজি না দিয়ে গেছে, নেন রে। গরমে কাম শেষ রে ভাই। তরিকুল পানি, ওকা, হ্যাঁ, পানি খাইরাম। ফরমান খান, ধন্যবাদ ভাই। প্রচুর গরম আজকে, আর হয়তো বেশি। ধরো চাচা। ইটা যত। গরমর মাঝে খুব পানি চলের, শরবত চলের খুব বেশি বেশি। লেবুর শরবত। গরমে মানুষর অবস্থা শেষ, আমরারও শেষ। হ্যাঁ? উঠে শেষ না নি? ও তো আর থুড়া বাকি, ও তো শেষ, উঠি গেলাম। ও সিঁড়ি উঠি গেলে তো উঠি গেলাম। এই যে লম্বা। হ্যাঁ। ও তো ইন্ডিয়ার, ও বাংলাদেশর সীমানা, ও তো কুটা মারা। আর নিচ সাইড ইন্ডিয়া। হয়, হয়। আসলে একটু আরাম হওয়ার লাগিয়ে দিছে ওলা। মামার বাজার, মামার বাজার আসেন, আমি আছি ভাই। ভালা আছইন নি ভাই? আমার কাকা রাসেল আহমদ। শেয়ার করউক্কা, লিঙ্কটা ফাটাই দেউক্কা, অবশ্য গেছে। মামার দোকান, আপনে কিতা করইন? ফরমান খান ভাই, প্রচুর গরম, গরমে লাইফ বিনাশ। আর সিঁড়ি বাইয়া উঠা, ইন্ডিয়ার ডাউকি এলাকা দেখা, বিনাশ। ও দেউক্কা বড় পুঞ্জি ডাউকি এলাকা। এখন অনেক মানুষ আইরা দেখার লাগি। ও আচ্ছা, আর তোর ও ফিরে উঠে গেলে শেষ। আচ্ছা, আচ্ছা, কইয়া তোরে অত তুললাম। ঠিক আছে, বাংলার সব থাকি সুন্দর সিলেট, এটা অইলো গিয়া ইন্ডিয়া, ইন্ডিয়ার ঘর বাড়ি দেখরা আপনারা। আর ওই যে ছোট ছোট কুটা, বাংলাদেশ মানে পর অইলো গিয়া ইন্ডিয়া সারা। ওটি আমরা ঠিক আছে, আর বেশি নাই, থোড়া বাকি। Ice cream, ice cream. ওখানে কিছু ঠান্ডা আছে না রে? গাছ গাছালার নিচে হয়। খবর তারা নির্দেশ দিরা। আজকে আমার বাড়ি আসামের হাইলাকান্দি জেলা, পান্টুয়া। Thank you. আউক্কা আমরার বাংলাদেশ দেখউক্কা আইয়া। বাংলাদেশ বিডিআর ক্যাম্প, সীমানা রক্ষা। যাই হোক, আমরা আপনারারে দেখাইলাম পর্যটন নগরী জাফলং। আশা করি আপনারা দেখি আনন্দিত অইছইন। আমরা লাইভটা অখানো কাটি দিরাম। ভালা থাকবা, সুস্থ থাকবা এবং নিরাপদে থাকবা। আমরা অনো শেষ করিলিমু। তাই শুরু করছিলাম, অনো শেষ। আমরা খুব ক্লান্ত অইছি। জি, জি। ও যার বাগরি দে। ওই যে আরেকটি বিষয় আমরা লক্ষ্য করেছি যে মায়াবী ঝর্ণা যেটি নিজস্ব মতো করে কিন্তু মানুষজন ঘুরতে যাচ্ছে একদম নিরাপত্তা ব্যবস্থা ছাড়া এবং জীবনের ঝুঁকি নিয়ে কিন্তু উপরে উঠছে এবং ফরমান খান মামার বাজার আসছেন। মামার বাজার কোন সাইডে দোকান আপনার? আমরা এখনো শেষ করিলাম। ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা।